2 নম্বর গুণ অইয়্যে দে, ওয়াল ইয়াউমিল আখির, পরকালর দিবসর প্রতি বিশ্বাস। এই দিন দিন নয়, আসল দিন অইয়্যে দে সামনে। এই জীবন জীবন নয়, আসল জীবন অইয়্যে দে সামনে। এই ইয়ানর বিশ্বাস স্থাপন গরা ফরিবো। যে সমস্ত বেঈমান, কাফের, নাস্তিক অলে এন হয়, "খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়, যেতদিন আছস হাইয়েরে ফুরাই ফেলা, মইল্লে ফুরাইয়্যে বেডা, ফরকাল তরকাল, বিচার টিচার যিন হঅর, ইন এক্কানও ন মানিস, ইন বিশ্বাস ন গরিস।" ইন এনে মলই অলে হঅর দে ডরাইবার লাই। না, ফরকাল ইন এনে হয় দে বিষয় নয়। ইবা অইয়্যে দে, যেই ছয় বিষয়ে মানুষ বিশ্বাস স্থাপন ন গইল্লে ইমানদার ন অইবো, এত্তু এক্কান অইয়্যে দে পরকালর প্রতি বিশ্বাস। যে সমস্ত বেঈমান অলে পরকাল অস্বীকার গরে, ইতারা কি হয়? হয় দে আঁরা মরি যাইয়্যুম, মারা যঅনর ফরে দাফন গরি ফেলাইলে মেডিয়ে আঁরার শরীল ইয়ান হাই ফেলাইবো, রেজা রেজা বানাই ফেলাইবো, চূর্ণ বিচূর্ণ বানাই ফেলাইবো, ক্ষত বিক্ষত বানাই ফেলাইবো। ইন পুনরায় আবার কেনগরি জিয়াতা গরি ফাল্লায়? এতল্লাই ইতারা পরকালরে অস্বীকার গরে। আইচ্ছা, অনে হঅন চাই, উগ্গা মানুষ এব্বারে ন আছিল দেত্তুন, ইবারে বানন্নান বেশি কঠিন, নাকি বাননর ফরে, মারা যঅনর ফরে আবার জীবিত গরন কঠিন? এব্বে ন আছিল দেত্তুন বানন্নান কঠিন নয় নে? তো ইয়ান যদি আল্লায় গরিত ফাইরগে দে অয়, কেনগরি গরিগে দে? আরো এক ফুডা ফানিত্তুন, এক ফুডা ফানিত্তুন এত সুন্দর আকৃতির উগ্গা মানুষ আল্লায় বানাইয়্যে দে। আল্লায় কোরআন শরীফত ইয়ান হঅর দে, ইয়া আইয়ুহাল ইনসান, মা গররাকা বিরাব্বিকাল কারীম, আল্লাযী খালাকাকা ফাসাওয়াকা ফাআদালাক, ফি আইয়ি সূরাতিম মা শাআ রাক্কাবাক। ইয়া আইয়ুহাল ইনসান, হে মানব সম্প্রদায়, মা গররাকা বিরাব্বিকাল কারীম,